హలో! హాయ్ అండి. వెల్కమ్ టు ఆంధ్ర ఫుడ్ అండ్ లైఫ్ స్టైల్. ఈరోజు మనం సొంటి పాలు ఎలాగ తయారు చేయాలో చూద్దాం. చిన్న సొంటి ముక్క, ఇలాచి, 4, 5 మిరియాలు తీసుకుని వాటిని దంచిపెట్టుకోవాలి. తరువాత స్టవ్ ఆన్ చేసి కడాయి పెట్టి అందులో 2 గ్లాసుల పాలును పోసి మరిగించాలి. మరుగుతున్న పాలలో ఈ దంచిపెట్టుకున్న సొంటి పౌడర్‌ను వేసి కొద్దిగా పసుపు యాడ్ చేసి అందులో బెల్లం కూడా కొద్దిగా యాడ్ చేయాలి. బెల్లంకి బదులుగా చక్కెరని యాడ్ చేయకూడదు. ఎందుకంటే చక్కెరకి ఇంకా కఫం పెంచే గుణం ఉంది కాబట్టి కఫం తగ్గించడం కోసం ఈ ఇంగ్రీడియెంట్స్ వాడుతున్నాం కాబట్టి పంచదారను వాడకూడదు. సొంటి వల్ల ఉపయోగాలు వాతగుణం, అజీర్ణం, అలాగే గొంతులో ఉన్నటువంటి కఫం, దగ్గు, రొంపను హరిస్తుంది. ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. బాయ్.